안녕하세요. 2학년 5과 랩업 단원 정리 문제 풀어보도록 하겠습니다. 1번 들어보겠습니다. Would you like to play badminton with me? Sounds good. Can you make it at 3 this afternoon? Okay. Where should we meet? Let's meet at Green Park. 약속 시간과 장소를 골라보라 그랬어요. Can you make it at 3? Can you make it at 3? Can you make it 하게 되면 할 수 있겠어? 그런 뜻이에요. At 3 그러면 3시에 할 수 있겠어? 그러면 3시에 만날까? 그런 말이죠. 3시 나왔네요. 일단 3시 나왔어요. 그런 다음에 Where should we meet? Where should we meet? 어디서 만날까? Where should we meet? 그랬을 때 Let's meet at Green Park 그랬어요. At the park 또는 at Green Park. 답은 몇 번이에요? 네, 3번이 되겠습니다. 자, 2번 갑니다. 대화를 듣고 여가 시간에 뭘 하는지 골라보자 그랬어요. 남학생이네요. What do you do in your free time? I play the piano. How about you? I usually watch movies. What kind of movies do you like? I like comedies. You do? I love comedies too. 예, 여학생이 I play the piano 그랬어요. 만약에 이것이 여학생이라면 답은 이제 3번이 되겠고 지금 남학생은 뭐예요? Watch movies 그랬죠? Watch movies. 그러니까 답은 예, 1번이에요. 어떤 영화였어요? What kind of movies? 이렇게 물었을 때 I like comedies. 나 코미디 영화 좋아해. 코미디 영화. 지금 약 작게 보이긴 하지만 그 심슨 가족이 보이는 것 같기도 해요. 자, 그 다음에 3번 갑니다. 알맞은 말을 넣어 작가 대화해봅시다. 그랬어요. 뭐라고 그러고 in your free time 그랬어요. 그랬더니 I usually go hiking with my friends. 친구들이랑 도보로 뭐 산에 같은 산에 올라가. How about you? 친구들이랑 걸어. 넌 어때? 그러니까 I like to go camping with my family. 가족이랑 같이 캠핑하러 가는 거 좋아해. 그랬습니다. 그럼 뭘까요? In your free time. 시간 날 때 뭐 하니? 그런 말이 되겠죠. 시간 날 때 뭐 하니? 우리 뭐 배웠어요? What do you like to do? 배웠죠. What do you like to do? 한번 해볼까요? What do you like to do in your free time? 또는 너 뭐 하니? 그냥 그렇게 말할 수도 있어요. What do you do in your free time? 같이 한번 해봅시다. What do you like to do in your free time? What do you do in your free time? 좋아요. 4번. 자연스러운 대화가 되도록 순서를 정해보자 그랬어요. 1번은 좋네요. What time does the play start? What time does the play start? 플레이가 언제, 몇 시에 시작하니? 그럼 여기서 플레이는 뭐겠어요? 놀다라는 동사는 아닐 것 같아요. 뭐죠? 티어터에서 하는, 우리가 가서 관람하는 연극이죠, 연극. 연극이 몇 시에 시작하니? 두 번째가 그러면 언제 만날까? 세 번째는 7시에 시작해. 6시에 만나자. 그래, 그럼 그때 보자. 처음에 연극이 몇 시에 시작하니 뭐가 제일 적당해요? 그렇죠? 7시에 시작해. 그게 적당하겠네요. 그 다음에 올 거는 뭐예요? 언제 만날까? 6시에 만나자. 그때 보자. 네, 그렇게 되겠습니다. 바르게 고쳐 써봅시다 그랬어요. 뭐가 틀렸나 봐요. Susan is not interested in read라고 돼 있네요. Be is be 동사 나오고 interested in something. Something에 흥미가 있다. 그런 표현이죠. Susan이 not interested in 그랬으니까 흥미가 없다. 여긴 something, 무언가 something, 명사 자리가 와요. 그러니까 read, 동사를 명사처럼 만들려면 동명사 어떻게 해야 돼요? 뒤에 ing를 붙여서 reading이 되죠. 또 다르게 이해하는 법은 in, 전치사니까 그 뒤에 ing가 온다. 뭐 그렇게도 이해할 수 있겠어요? 자, 6번 갑니다. 바르게 배열해보세요. 나 매우 배고파요. Can you, 그랬어요. Give to me something, eat. 이런 말들이 있네요. Something, 무언가. 먹을 것. 무언가 먹을 것. 우리 뭐 배웠어요? 무언가 먹을 것. 명사가 나오고 그 뒤에 뭐뭐 할 to do something 있었죠. to do가 있었어요. 그러면 something 먹을 to eat. something to eat. 무언가 먹을 것. 그것을 나에게 줄 수 있어요? 그럼 어떻게 하면 좋을까? Can you give 주다. 일단 나와야겠죠. Can you give 주다. 그다음에 나에게 give me. Can you give me 줄 수 있어요? 무언가를 줄 수 있어요. Can you give me something? 먹을 to eat.
Can you give me something to eat? 그렇게 말할 수 있겠네요. 좋은 문장인 것 같아요. 같이 한번 해봅시다. Can you give me something to eat? Can you give me something to eat? 그럼 여기서 뭐 하나 좀 볼게요. 방금 Can you give me something to eat? 그랬어요. Can you give me something to eat? 그래서 요거를 조금 이렇게 일반화를 시켜보면 Give someone something이 되겠죠. 누군가에게 someone something 무엇인가를 주다 그렇게 되겠어요. Give someone something. 예를 들어 봅시다. 다 같이 읽어볼게요. Give me that. Give me that. Give me that. 따라서 해보세요. Give me that. Give me that. 그거 내놔. 그거 줘. 그 말이에요. 그거 내놔. Give를 가지고 표현한 법이 다른 표현법이 하나가 더 있어요. 누구에게 to someone이죠. 그러면 나라면 to me가 되겠죠. Give 다음에 무엇을 주는지를 먼저 이야기를 하고 그 다음 누구에게 그렇게도 말할 수 있답니다. 예문 볼까요? Give it to me. 따라서 한번 해보세요. Give it to me. Give it to me. 나에게 줘. 그건 나한테 주란 말이야. Give me that. 그건 나한테 줘. Give me that. 내가 먼저 나오면 바로 그거 물건이 나오고 Give it to me. 물건이 나오게 되면 누구에게 해서 to someone 이렇게 나오고 조금 헷갈릴 수 있는데 여러분이 예문을 통해서 익숙해졌으면 좋겠어요. 다시 한번 해봅시다. Give me that. Give me that. Give it to me. Give it to me. 그러면은 우리 아까 나왔던 거 Can you give me something to eat? 그거는 어떻게 표현해 볼 수 있겠어요? 이걸로 한다면 Something 자리에 뭐가 오면 되겠어요? Something to eat이 오면 되겠죠. 그러면은 Can you give something to eat to 나에게 to me 같이 한번 해봅시다. Can you give something to eat to me? 다시 한번 Can you give something to eat to me? 이렇게 말을 할 수도 있겠어요? 좋습니다. 자, 7번 갑니다. The marathon will be a real for him. 마라톤은 그에게 진짜 뭐가 될 거다라고 말하고 있어요. Many people, the world record. 많은 사람들이 세계 기록을 한다. 여기 동사가 들어가겠네요. 우리 이번 단원에서 동사, 명사 같은 형태인 단어들 몇 개 배웠어요. Challenge, face, race. 이 단어들도 그런 단어들이네요. 명사로 도전, 동사로 도전하다. Face, 명사로 얼굴, 동사로 뭐예요? 직면하다, 대면하다, 당하다 뭐 그런 뜻 있고 Race, 명사로 경주, 동사로 경주하다. 마라톤은 그에게 진정한 뭐가 될 것이다? 얼굴이 될 것이다? 경주가 될 것이다? 경주가 될 것이다? 도전이 될 것이다? 경주가 될 것이다, 도전이 될 것이다 둘 다 될 수 있을 것 같기도 하네요. 많은 사람들이 세계 기록을 Race, 경주한다, 도전한다. 뭐가 더 좀 더 어울려요? 챌린지가 되죠? 마라톤은 그에게 진정한 도전이 될 거야. 참 큰 도전이 될 거야. 그리고 많은 사람들이 세계 기록을 챌린지, 도전합니다. Sahara is a very hot place. 사하라 사막은 매우 더운 곳이에요. It is not a good place to run. 달리기에 좋은 곳이 아니죠. Every year, however, some people go there to race under the 매년 하지만 달리기 좋은 곳이 아니지만 어떤 사람들은 거기 가요. 뭐 하려고? Under the 뭐 아래서 to race 경주하려고. 뭐 아래서 경주하려고 그럴까? Freezing wind 얼어붙는 바람 아래서 경주하려고. Heavy snow 폭설 아래서 경주하려고. Burning sun 장렬하는 태양, 뜨거운 태양 아래서 경주하려고. 사하라 사막이라고 그랬어요. 뭐가 어울려요? 그렇죠. 버닝썬이 되겠죠. 장렬한 태양 아래서 경주하려고 간답니다. They want to test themselves in tough conditions. 본문에서 나온 부분 말들이에요. 어려운, 빡신 상황, 조건 하에서 자기들을 스스로를 뭐 해보고 싶어해요? 시험해보고 싶어요. So they enter the marathon de sable. 그래서 그들은 마라톤 데 사블러에 참가해요. 엔터. 합류해요. 신청해서 그 시합을 해요. The marathon de sable. 불어식으로 이런 식으로 읽는 것 같은데 marathon은 마라톤이죠. de sable. 세이블이 흙담비.
까만색 이렇게 족제비였던 그런 동물, 담비 같은 그런 동물의 이름이기도 하고 사탄이나 악마를 뜻하는 뜻도 있는 것 같아요. 그러니까 사하라 사막에서 그 마라톤을 한다는 게 장난 아니겠죠. 그래서 선생님 생각에는 악마의 마라톤 뭐 그쯤으로 되지 않을까 하는 생각이 좀 듭니다. In the marathon, 마라톤에서 they run 256 kilometers over 7 days. 본문에 나온 내용이에요. 7일에 걸쳐 몇 킬로를 뛰어요? 256 킬로를 뛰어요. They carry their own food, clothes, and a sleeping bag. 뭐를? 음식, 먹을 것, 그리고 옷, 그리고 침낭을 운반한다 그랬어요. 본문에서 또 뭐 가지고 다닌다 그랬어요? 컴퍼스, 나침반, 길 찾는 데 유용하니까. 물은요? 매일 몇 병씩 준다 그랬죠? 근데 몇 병씩만 준다 그랬죠? 우리 본문 내용에서. 자, 그러면 일치하지 않는 것을 골라봅시다 그랬네요. The runners race in the Sahara. 주자들은 사하라 사막에서 달립니다. 경주합니다. 맞나요? 응. The runners race more than 200 kilometers each day. 달리는 사람들은 매일같이 200km 넘게 뜁니다. The runners carry their clothes and sleeping bags. 주자들은 옷과 침낭을 가지고 다닙니다. 뭐예요? 그렇죠? 1, 3번은 맞는데 2번이 틀리죠? 왜? 7일에 걸쳐서 256km를 뛴다 그랬어요. 그러니까 뭐 하루에 몇 킬로 정도 되나? 하루에 몇 킬로 정도 돼? 74, 28, 73, 21? 오야, 하루에 30킬로 넘게 뛰네요. 근데 여기서는 하루 매일 200킬로를 간다고 그랬어요. 자동차냐? 이번에 틀렸죠? 자신의 이야기를 넣어서 문장을 완성해봅시다 그랬습니다. In the morning is not easy for me. 아침에 는 나에게 쉽지 않아. 좀 어려워요. 아침에 뭐뭐 하는 것은 나에게 쉽지 않아요. 어려워요. 우리 이번 단원에서 뭐뭐 하는 것 배웠어요. 뭐뭐 하는 것. 어떻게 하더라? Doing something 그랬죠. 같이 한번 말해보세요. Doing something. Doing something. 뭐뭐 하는 것. 그럼 여러분의 아침에 뭐가 어려워요? 아침에 일어나는 거 어려워요? 그럼 get up. Get up이 일어나다죠. 그러면은 doing something. 일어나는 것 하려면 앞에를 get 동사를 어떻게? 명사처럼. 어떻게? 뒤에 ing 붙여서. 그럼 get up 그러면 어떻게 되겠어요? getting up이 되겠죠. getting up 일어나는 것은 getting up in the morning is not easy for me. 그래도 되고 일찍 일어나는 것은 그러려면 get up early 일찍 일어나다죠. getting up early 그렇게 되겠어요. 예시 정답. 그러면은 다른 것들도 한번 우리 볼까요? 아침에 뭐뭐 하는 것은 나에게 쉽지 않다. 학교에 오는 것은 뭐예요? Coming to school. Coming to school in the morning is not easy for me. 학교에 아침에 오는 것은 참 쉽지 않아요. Running outside. 아침에 일어나서 밖에서 조깅하는 사람들 있죠. 달리는 사람들 있죠. 와, 대박. 진짜 정말 대단한 사람들이에요. Running outside in the morning is not easy for me. Washing my face. 세수하는 거 귀찮지 않아요? 아침에? Washing my face in the morning is not easy for me. 아침에 세수하는 것은 쉽지 않아요. 그런 문장들 추가로 좀 살펴봤습니다. 우리 뭐뭐 하는 것 ing 써가지고 그래요. 여기까지 하면 될 것 같아요. 수고하셨습니다.